실시간 켰어요. 많이들 들어와주세요. 하트님, 고민님 안녕하세요. 바비님도 안녕하세요. 나은님 안녕하세요. 이거 집배도 아닌가요? 구독자 수가 잘 끄기 제예요? 감사해요. 감사합니다. 하이님 감사해요. 땅이님 안녕하세요. 하트님과 고민님이 구독수가 적다고. 땅이님까지. 하미님 감사해요. 나은이 감사해요. 기분이 안 좋으니 실시간 끌게요. 사랑이는 나은님 홍보 덕분에 일주일 만에 구독자 수가 10만 명이 되어서 기분이 좋아 실시간을 켜게 된다. 안녕하세요. 실시간 켰으니 많이들 들어와줘요. 모두들 안녕하세요. 나은님, 바비님 지난번에 감사했었어요. 아니긴요. 지난번에 저 유창하셨잖아요. 네, 됩니다. 난 14네요. 싫어요. 아니요, 님이 하시잖아요. 님이 늦으셨고 차단 드세요. 다음 분들은 어디 계실까나? 두 분 다 차단이요? 감사해요. 아니야. 하트님, 고메이님, 땅이님, 저녁가 신고하러 가야 돼서 실시간 끌게요. 안녕.